హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇలా కనబడే పుంజుకు కాకి పెట్టకు వచ్చిన 4 భీమవరం జాతికి సంబంధించిన పిల్లలు అయితే మనము అమ్మకానికి పెట్టడం జరుగుతూ ఉన్నది. చూడండి ఫ్రెండ్స్, వీడియో మీకు ఆ పిల్లలు కనబడుతూ ఉంటాయి. వాటి యొక్క తల్లి కనబడుతూ ఉంటుంది. కాకి పెట్ట దానికి 4 పిల్లలు అయితే ఉంటా ఉన్నాయి. నెల 15 రోజుల వయసు గల పిల్లలు అవి. తల్లితో పాటు పిల్లల్ని కూడా అమ్మడం జరుగుతూ ఉందని చెప్పి వాళ్ళు మనకు తెలియపరిచారు. మర్రిపేడ బంగ్లా, మహబూబాద్ డిస్టిక్, తెలంగాణ స్టేట్ నుండి భిక్షం గారు అయితే మనకైతే ఇవి సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. కాకి పెట్టాను ఆ 4 పిల్లల్ని అయితే మనకు సేల్స్ కోసం పెట్టడం జరుగుతూ ఉంది. గమనించండి. ఎవరైనా సరే ఇంట్రెస్ట్ ఉన్నవారు, తీసుకోవాలనుకునే వారు వారితో మాట్లాడితే మీరు తీసుకోవచ్చు. 4 పిల్లల ధర వచ్చి మనకు ఒక్కొక్క పిల్లకు వచ్చి 800 రూపాయలుగా చెప్పడం జరుగుతూ ఉన్నది. ఆ యొక్క పెట్టెకు వచ్చి 3000గా చెప్పడం జరుగుతూ ఉన్నది. కొద్దిపాటి డిస్కౌంట్ అయితే ఉంటుందని వారు మనకు తెలియపరిచారు. భిక్షం గారి యొక్క మొబైల్ నెంబర్ అయితే మనకు డిస్ప్లే మీద వస్తూ ఉంటుంది. వారితో మీరు మాట్లాడి పూర్తి వివరాలు తెలుసుకొని మీరైతే తీసుకోవచ్చు. 4 పిల్లలు తల్లి కలిపి మనకు 6000కి అయితే ఇస్తారని చెప్పడం జరుగుతూ ఉన్నది. కొద్దిపాటి డిస్కౌంట్ అయితే ఉంటా ఉన్నది కనుక మంచి అవకాశం ఫ్రెండ్స్. భీమవరం జాతికి సంబంధించిన పిల్లలు ఇంట్రెస్ట్ అనేది తీసుకోవచ్చు. ఎవరైనా సరే ట్రాన్స్పోర్ట్ అనేది మనకైతే పాసిబుల్ ఏరియాలకైతే పంపిస్తారని చెప్పడం జరుగుతూ ఉంది. ఆ ట్రాన్స్పోర్ట్ ఖర్చు కూడా మీరే చెల్లించాలి. ఎందుకంటే మనం చెప్పేది కొద్ది రేట్లు కాబట్టి ట్రాన్స్పోర్ట్ అనేది చెల్లిస్తూ ఉండాలి. కావాల్సిన అనేది తీసుకోవచ్చు ఫ్రెండ్స్. పెట్టేది మనకు కనబడుతుంది, దాని పిల్లలు కనబడుతూ ఉన్నాయి కదా, అవి మన సేల్ కోసం పెట్టడం జరుగుతూ ఉన్నది. మరోసారి అడ్రస్ చూడండి. భిక్షం గారు, మర్రిపేడ బంగ్లా, మహబూబాద్ డిస్టిక్, తెలంగాణ స్టేట్. ఓకే ఫ్రెండ్స్.